파도가 부서지는 소리가 유해의 가슴을 찢어발기는 듯 했다. 검은 밤바다 앞에서 유경의 손이 그녀의 뺨을 스치며 떨어졌다. 혜야, 나한테 이런 감정은 안 돼. 우리 그냥 친구잖아. 유경의 목소리는 바람에 흩어지듯 떨렸다. 유해는 눈물을 삼키며 웃었다. 친구. 그게 다야? 내가 나봐줄 때마다 느껴지는 그 눈빛은 뭐였어? 해변의 모래가 발미돼서 무너지듯 그들의 우정이 무너지기 시작했다. 그날 밤 부산의 해운대 해변에서 벌어진 일은 평생 지울 수 없는 상처이자 가장 아름다운 고백이었다. 유해는 서울의 번잡한 거리에서 자랐다. 강남의 아파트 단지, 매일 아침 창밖으로 보이는 고층 빌딩 숲속에서. 그녀의 가족은 전형적인 한국 중산층이었다. 아버지는 삼성전자에서 일하는 엔지니어, 어머니는 주부로 이웃들과의 모임에서 끊임없이 결혼 이야기를 나누는 사람. 유해는 어렸을 때부터 그런 대화가 불편했다. 학교에서 친구들이 남자아이들 얘기를 할 때 그녀의 시선은 항상 여자아이들에게 머물렀다. 하지만 그걸 말할 수 없었다. 한국 사회에서 다르다는 건 가족의 기대를 저버리는 죄악이었다. 유경을 처음 만난 건 대학 신입생 오리엔테이션에서였다. 서울대 문과대학, 가을 햇살이 드리운 캠퍼스 잔디밭. 유경은 웃으며 다가왔다. 얘야, 너 유해. 나 유경이야. 같이 사진 찍자. 유경의 미소는 햇살처럼 따뜻했다. 긴 웨이브 머리, 크고 맑은 눈동자, 그리고 항상 입고 다니는 빈티지 원피스. 유해는 그 순간부터 유경의 매력에 빠졌다. 그들은 금세 절친이 되었다. 수업 후 카페에서 라떼를 마시며 수다를 떨고 주말엔 홍대 거리를 누비며 스트리트 푸드를 먹었다. 유경은 자유로웠다. 혜야, 인생은 짧아. 하고 싶은 대로 살아. 그녀의 말은 유해의 가슴을 울렸다. 하지만 유경에게도 비밀이 있었다. 그녀의 집안은 더 엄격했다. 어머니는 전직 교사로 딸의 미래를 철저히 관리했다. 유경아, 좋은 남자 만나서 안정된 삶 살아야지. 그런 말들이 유경을 옥죄었다. 유경은 연극영화과 학생으로 무대 위에서만큼은 자유로웠다. 하지만 현실에서는 조심스러웠다. 유해와의 우정은 그녀에게 유일한 피난처였다. 밤늦게 전화로 속내를 털어놓는 그 시간들이 유경에게는 산소였다. 그해 여름, 그들은 부산으로 여행을 떠났다. 대학 생활의 피로를 풀기 위한 오랜만에 2박 3일 KTX를 타고 내려가며 창밖으로 스치듯 지나가는 시골 풍경을 보며 웃었다. 혜야, 이번엔 제대로 놀자. 해운대에서 불꽃놀이 볼까? 유경의 흥분된 목소리에 유해는 고개를 끄덕였다. 하지만 유해의 마음속에는 이미 폭풍이 몰아치고 있었다. 최근 들어 유경을 볼 때마다 가슴이 아팠다. 친구 이상의 감정. 그걸 인정하는 게 두려웠다. 부산에 도착한 첫째 날, 그들은 광안리 해변을 걸었다. 바다 바람이 머리카락을 흩뜨리고 길거리 포장마차에서 호떡을 사 먹었다. 유경이 웃으며 유해의 입가에 묻은 설탕을 닦아주었다. 너 진짜 귀여워. 그 손길에 유해의 심장이 멎을 뻔했다. 저녁엔 해산물 칼국수를 먹으며 유경의 가족 이야기를 들었다. 엄마가 또 소개팅 시켜주려고 해. 나 진짜 싫어. 유경의 한숨에 유해는 조용히 물었다. 그럼. 내가 좋아하는 사람은 없어. 유경은 고개를 저었다. 글쎄. 아직 모르겠어. 그 대답이 유해를 더 괴롭혔다. 둘째 날, 그들은 해운대로 향했다. 낮에는 백사장에서 선크림을 바르며 수다를 떨었고 저녁이 되자 유경이 제안했다. 오늘 밤에 해변 산책하자. 달빛 아래서 유해는 그 말을 듣는 순간부터 긴장했다. 밤바다가 다가올수록 그녀의 고백이 입안에서 맴돌았다. 그들은 모래사장을 따라 걸었다. 파도 소리가 부드럽게 울리고 멀리서 불꽃놀이가 터지며 하늘을 물들였다. 유경이 갑자기 멈춰서서 유해의 손을 잡았다. 혜야, 나랑 있으면 정말 행복해. 유해의 눈에 눈물이 고였다. 유경아. 나도.
그런데 그 순간 유혜는 모든 걸 쏟아냈다. 나 너 좋아해? 친구가 아니라 더 깊이 유경의 손이 떨렸다. 그녀는 유혜를 끌어안았다가 천천히 밀어냈다. 혜야. 미안. 나도 너한테 특별한 감정이 있어? 하지만 우리 사회가, 가족이, 그 말은 유혜의 가슴을 꿰뚫었다. 그들은 앉아서 울었다. 밤바다의 차가운 바람이 그들의 눈물을 말려주었다. 하지만 그건 시작에 불과했다. 다음 날 아침 유경의 전화가 울렸다. 어머니였다. 유경아, 집에 빨리 와. 내 남자친구가 왔어. 유경은 멍하니 받았다. 그녀에게 남자친구는 없었다. 어머니의 강요로 만든 소개팅 상대였다. 유혜는 그 사실을 알게 된 후 모든 게 무너지는 기분이었다. 너 나한테 그런 감정이 있으면서 왜? 유혜의 목소리가 갈라졌다. 유경은 울면서 대답했다. 미안해. 나도 모르겠어. 그냥 도망치고 싶었어. 그들은 부산을 떠났다. KTX 안에서 침묵이 흘렀다. 서울로 돌아온 후 유혜는 유경을 피했다. 메시지도 전화도. 하지만 유경은 포기하지 않았다. 매일 카페 앞에서 기다렸다. 혜야, 우리 이야기하자. 유혜의 마음은 갈기갈기 찢어졌다. 사랑과 배신 사이에서 시간이 흘렀다. 가을이 깊어지며 서울의 거리엔 단풍이 물들었다. 유혜는 직장 생활을 시작했다. 작은 출판사에서 편집 아시스턴트로. 매일 책더미 속에서 숨 쉬었다. 유경은 연극 무대에 섰다. 그녀의 첫 단역, 사랑의 배신이라는 작품. 무대 위에서 울부짖는 유경을 본 유혜는 다시 연락했다. 축하해. 이 짧은 메시지. 그게 시작이었다. 그들은 다시 만나기 시작했다. 조심스럽게, 친구처럼. 하지만 감정은 여전했다. 겨울이 오자 유경의 어머니가 다시 압박했다. 유경아, 결혼 생각해봐. 유경은 반항했다. 엄마, 나 아직 준비 안 됐어. 그해 크리스마스, 그들은 명동의 크리스마스 마켓을 걸었다. 눈이 내리는 거리, 따뜻한 핫초코를 들고 유경이 말했다. 혜야, 나 결심했어. 우리 같이 살아보자. 유혜의 눈이 커졌다. 정말. 가족은, 유경은 웃었다. 천천히 설득할게. 나 너 없인 안 돼. 그들은 손을 잡았다. 차가운 공기 속에서 따뜻한 온기. 하지만 운명은 잔인했다. 유경의 어머니가 유혜의 존재를 알게 되었다. 우연히 본 사진, 두 사람이 해변에서 웃는 모습. 이게 뭐야? 여자애랑 왜 이렇게 붙어 있어? 어머니의 분노가 폭발했다. 유경은 집을 나왔다. 유혜의 작은 원룸으로. 그곳에서 그들은 처음으로 서로를 안고 밤을 보냈다. 말없이, 눈물로. 미안해, 혜야. 내가 약했어. 유경의 속삭임. 유혜는 고개를 저었다. 우리 함께라면 돼. 하지만 사회의 시선은 무거웠다. 직장에서 소문이 돌았다. 유혜 씨, 그 친구랑 이상한 관계래. 유혜는 견디기 힘들었다. 유경도 마찬가지. 연극 오디션에서 떨어지고 가족과의 단절. 그들의 사랑은 시험대에 올랐다. 봄이 왔다. 벚꽃이 피는 시기, 그들은 다시 부산으로 갔다. 그 해변으로. 해운대의 밤, 파도가 여전했다. 유경이 말했다. 여기서 시작됐으니까 여기서 다시 시작하자. 유혜는 고개를 끄덕였다. 하지만 이번엔 달랐다. 그들은 서로의 손을 놓지 않았다. 우리 포기하지 말자. 바람이 그들의 약속을 실어날랐다. 그러나 배신의 그림자는 여전히 드리워져 있었다. 유경의 옛 소개팅 상대, 민준이 나타났다. 유경아, 너 아직도 그 여자애 때문에 고생해? 나랑 다시 만나자. 민준의 말은 유경을 흔들었다. 그는 유경의 어머니와 연결되어 있었다.
내 엄마가 부탁했어. 너 구해줄게. 유경은 유혜에게 숨겼다. 민준과 만난 걸 그냥 설득하려고 하지만 유혜는 알게 되었다. 핸드폰 메시지. 그날 밤 폭풍이 몰아쳤다. 너 또 배신해? 나한테 솔직하지 못한 거. 유혜의 울음소리가 방을 가득 채웠다. 유경은 무릎 꿇었다. 미안해. 나 무서웠어. 이를까 봐이 그들은 싸웠다. 처음으로. 유혜가 문을 쾅 닫고 나갔다. 서울의 밤거리를 헤매며 울었다. 왜 나한테만 이런 고통이? 유혜는 한강다리 아래 벤치에 앉아 새벽을 기다렸다. 차가운 바람이 뼈를 파고들었다. 핸드폰이 울렸다. 유경의 메시지. 혜야, 제발 돌아와. 나 없이 못 살아. 유혜는 읽고 지웠다. 배신의 맛은 쓰디썼다. 그녀는 어린 시절을 떠올렸다. 학교에서 토막녀 소문이 돌던 때 친구들이 속삭이던 그 공포. 한국 사회는 약자를 용서하지 않았다. 레즈비언이라는 정체성은 더더욱. 유혜는 결심했다. 혼자서도 살아보자. 다음 날 유혜는 출판사에 사표를 냈다. 새로운 도전을 해보고 싶어요. 이 상사는 놀랐다. 유혜 씨, 갑자기 왜? 그녀는 웃었다. 인생은 짧아요. 유경의 말이었다. 유혜는 제주도로 향했다. 비행기 창밖으로 보이는 바다가 부산의 그 밤을 상기시켰다. 제주에서 그녀는 작은 게스트하우스를 열었다. 바다의 속삭임이라는 이름으로. 관광객들이 오가며 유혜는 이야기를 들었다. 사랑, 이별, 재회. 그 속에서 자신의 상처를 치유했다. 한편 유경은 무너졌다. 가족의 압박, 민준의 끈질긴 추격. 어머니가 말했다. 너 미쳤어. 여자랑 사귀다니. 집에서 나가 유경은 짐을 챙겼다. 거리로 나아 친구들의 도움으로 작은 쉼터를 찾았다. 그녀는 연극을 포기하지 않았다. 오히려 더 열심히. 무대 위에서 자신의 이야기를 풀어냈다. 숨겨진 사랑이라는 독립연극. 관객들은 울었다. 이게 진짜야. 리뷰가 쏟아졌다. 유경의 이름이 알려지기 시작했다. 여름이 깊어지자 유경은 제주로 갔다. 유혜를 찾기 위해. 게스트하우스 문 앞에서 그녀는 서 있었다. 혜야. 유혜는 문을 열고 유경을 보았다. 여전한 긴 머리, 하지만 눈가에 새겨진 주름. 왜 왔어? 유혜의 목소리는 차가웠다. 유경은 무릎을 꿇었다. 용서해줘. 나 변했어. 민준과 끝냈고 엄마랑도 대화했어. 나 너만 사랑해. 유혜의 눈에 눈물이 고였다. 증명해봐. 그들은 제주의 바다를 걸었다. 성산일출봉 아래 일몰을 보며 유경은 편지를 썼다. 혜야, 부산 그날 밤 내 고백이 내 인생을 바꿨어. 나는 겁쟁이였지만 이제 아니야. 유혜는 그 편지를 읽고 안겼다. 나도. 기다렸어. 그들의 키스는 바다소리에 묻혔다. 부드럽고 따뜻하게. 하지만 재회는 쉽지 않았다. 유경의 과거가 쫓아왔다. 민준이 제주까지 왔다. 유경아, 내가 왜 이러는지 알아. 그 여자 때문에 내 인생 망칠 거야. 그의 말은 독이었다. 유혜와 유경은 함께 맞섰다. 민준 씨, 그만해. 우리 사랑은 진짜야. 이유경의 목소리가 단호했다. 민준은 물러났다. 하지만 그 사건은 언론에 실렸다. 연극 배우의 스캔들러브, 탭로이드 기사, 유경의 어머니가 다시 연락했다. 유경아, 미안해. 엄마가 잘못했어. 너 행복한 게 제일이야. 그 전화는 유경의 눈물을 흘리게 했다. 가족의 수용. 그것이야말로 기적이었다. 가을, 그들은 서울로 돌아왔다. 유혜의 게스트하우스를 서울 근교로 옮겨 작은 카페 겸 쉼터를 열었다.
해변의 약속이라는 이름. 그곳에서 비슷한 처지의 사람들을 도왔다. LGBT 커뮤니티 모임, 이야기 나누기. 한국 사회가 천천히 변하고 있었다. 퀴어 퍼레이드에 참여하며 그들은 손을 들었다. 우린 여기 있어. 하지만 고조는 아직 끝나지 않았다. 겨울, 유경의 연극이 큰 성공을 거두었다. 상을 받는 무대에서 그녀는 유해를 불렀다. 이 상은 내 사랑, 유해에게 바칩니다. 관객들의 박수. 그 순간 유해는 무대로 올라와 유경을 안았다. 플래시가 터졌다. 세상의 시선이 쏟아졌다. 그녀들 사랑에 소리가 울렸다. 그날 밤 그들은 한강변을 걸었다. 눈이 내리는 서울의 겨울. 유경이 말했다. 혜야, 우리 결혼하자. 법적으로 안 되지만 우리만의 약속으로 유해는 웃었다. 좋아. 해변에서 그들은 다시 부산으로 갔다. 해운대의 그 밤 달이 밝았다. 파도가 증인이었다. 유해야, 영원히 사랑할게. 유경아, 나도. 그들의 반지는 간단한 은반지, 바다 모래를 섞어 만든. 하지만 행복은 시험을 받았다. 유해의 가족이 알게 되었다. 아버지가 전화했다. 유해야, 그게 사실이야? 어떻게? 유해는 떨리는 목소리로 말했다. 아빠, 이게 나예요. 사랑이에요. 침묵이 흘렀다. 며칠 후 아버지가 서울로 왔다. 카페에서. 유해야, 아빠 이해할게. 내가 행복하면 돼. 그 포옹은 유해의 모든 상처를 녹였다. 한국의 가족에 때론 늦지만 깊었다. 유경의 어머니도 변했다. 유경아, 엄마도 도와줄게. 커뮤니티 활동 후 그녀는 자원봉사자로 왔다. 카페가 커졌다. 사람들로 북적였다. 젊은 커플들, 고백하는 청춘들. 유해와 유경은 그들의 이야기를 들으며 웃었다. 우리처럼 되지 마. 솔직하게 살아. 어느 날 폭풍이 왔다. 민준이 다시 나타났다. 이번엔 복수였다. 그는 유경의 연극을 비난하는 글을 올렸다. 가짜 사랑의 희곡. 온라인에서 논란이 일었다. 혐오 댓글. 한국에서 이런 게 왜? 유경은 무너질 뻔했다. 혜야, 나 포기할까 봐. 유해는 그녀를 안았다. 아니. 싸워야 해. 그들은 공동 성명을 냈다. 사랑은 차별받지 않아. 이 지지자들이 모였다. 퀴어 권익 단체, 연예인들. 파도가 밀려오듯 지지가 쏟아졌다. 고조의 끝에서 그들은 승리했다. 민주는 사과했다. 미안해. 내가 잘못했어. 법정에서 화해. 유경의 연극은 더 큰 히트. 영화화 제안까지. 유해의 카페는 상징이 되었다. 사랑의 해변으로 불리며. 봄이 다시 왔다. 벚꽃 아래 그들은 1주년을 맞았다. 부산 해변에서. 여기서 시작됐으니까. 유경의 미소. 유해는 속삭였다. 영원히 이 파도가 그들의 노래를 불렀다. 한국의 바다처럼 그들의 사랑은 깊고 넓었다. 하지만 이야기는 여기서 끝나지 않는다. 사회는 여전히 변화를 요구했다. 그들은 활동을 이어갔다. 서울 퀴어 퍼레이드, 부산 로컬 이벤트. 변화는 우리 손에. 유해의 말. 유경은 무대에서 외쳤다. 사랑하라. 자유롭게. 여름, 제주 여행. 성산에서 일출을 보며. 혜야, 우리 아이는. 유해는 웃었다. 입양. 미래의 꿈을 꾸었다. 한국의 법이 변할 그날을. 가을, 가족 모임. 유해의 아버지, 유경의 어머니가 함께. 우리 딸들 예뻐. 웃음소리. 크리스마스, 카페 파티. 친구들, 커뮤니티. 축하해. 겨울, 다시 한강. 눈 속에서 춤을 췄다. 사랑해. 그들의 사랑은 계절을 넘어섰다. 시간이 흘러
5년이 지났다. 유혜와 유경은 30대 중반. 카페는 체인으로 성장했다. 서울, 부산, 제주. 해변의 약속 브랜드. 그들은 다큐멘터리를 찍었다. 밤 해변의 고백이라는 제목으로 부산 영화제에서 상 받았다. 관객들은 울었다. 진짜 이야기구나. 하지만 새로운 도전. 유혜의 건강 문제. 스트레스로 위궤양. 병원에서. 유경은 곁을 지켰다. 혜야, 나 없이 어떻게 해. 유혜는 약하게 웃었다. 너 있으니까 괜찮아. 회복 후 그들은 휴식을 취했다. 강원도 산골. 별을 보며. 인생은 파도 같아. 오르내리지만 끝은 평화야. 유경의 어머니가 병문안을 왔다. 유혜야, 고마워. 우리 유경 지켜줘서. 그 눈물은 가족의 유대를 새겼다. 유혜의 아버지도. 딸, 건강 챙겨. 한국의 효도, 사랑으로 물들었다. 그해, 법 변화. 동성결혼 논의. 그들은 청원에 서명했다. 변화의 물결, 미디어 인터뷰. 우리의 사랑은 보통의 사랑. 시선이 부드러워졌다. 겨울, 다시 부산. 10주년 해변에서. 여기서 다시 불꽃놀이가 터졌다. 그들의 사랑처럼 밝게. 하지만 배신의 잔재. 옛 친구가 나타났다. 유경아, 아직도. 질투 어린 말. 이유경은 대답했다. 그래. 이게 내 선택. 우정은 끝났다. 하지만 그들은 강해졌다. 봄, 새 프로젝트. 책 출간. 친구와 밤 해변에서. 유혜의 편집, 유경의 이야기. 베스트셀러. 독자들이 편지 보냈다. 당신들 덕에 용기 냈어요. 여름, 제주 결혼식. 법적 아니지만 친구들 앞에서. 영원히 이 바다가 축복했다. 가을, 여행. 유럽으로. 파리 에펠탑 아래. 세계도 우리 편이야. 겨울, 집으로. 카페에서. 행복해. 응, 너 덕에. 그들의 이야기는 계속되었다. 한국의 변화처럼 천천히, 하지만 확실히. 10년 후 유혜와 유경은 40대. 카페는 재단으로. LGBT 지원센터. 그들은 강연자. 사랑의 힘 전국 순회. 유혜의 책 영화화. 유경 주연. 오스카 후보. 한국의 목소리. 가족. 입양한 아이. 엄마들, 새 아이, 행복한 집. 하지만 고난. 코로나 팬데믹. 카페 문 닫음. 다시 시작하자. 온라인 모임. 함께라면. 회복 후 더 강해짐. 위기는 기회. 유경의 어머니, 할머니 됨. 손들 예뻐. 가족 모임. 김치찌개. 한국의 따뜻함. 유혜의 아버지, 자랑스러워. 눈물. 배신. 잊힌 옛날. 이제 용서. 부산 해변, 매년 방문. 시작의 장소. 그들의 사랑, 전설. 레즈비언의 로맨스. 20년 후 은퇴. 제주 집 바다 보며. 혜야, 후회 없어. 없어. 너랑이라서. 아이들 독립. 손주들. 할머니들 사랑해. 카페, 아이들 물려. 계속해. 유경의 연극, 마지막 공연. 유혜 앞에서. 사랑해. 박수. 눈물. 밤 해변. 영원히. 파도 소리. 끝없는 이야기.